สวัสดีจ้า สวัสดีพี่น้อง สวัสดีวันหวยออกนะจ๊ะ สวัสดีวันหวยออก บ่ได้หมานกะแบ่งมาทางพี้หน่อยเด้อ วันนี้เราจะดูแลต้น จะจุลินทรีย์ไปหดต้นไม้ หดให้มันออก ออกผลให้มันออกต้นยาว จุลินทรีย์สังเคราะห์แสงเฮ็ดเองได้นี่ จั่งสิเฮ็ดใหม่อีกรอบ เพราะว่าตอนนี้บักหุ่งเขากะดกเลยพี่น้อง ดกเลยเด้ ออกงวงออกง่าเต็มดกเลย หน่อไม้ก็ออกหลายพี่น้อง เดี๋ยวใส่จุลินทรีย์แล้วสิพาเบิ่งหน่อไม้ หน่อไม้ออกหน่อหลายแฮง เพราะว่าเฮาถมเฟืองเด้ ถมฟาง เฮาก็สิปายมันขึ้นหน่อแบบนั้นแหละพี่น้อง เพราะว่าต้องการเอาไว้ให้มันหลายแล้วก็กอใหญ่ปีหน้า กอใหญ่เฮาจั่งตัด เฮาจั่งสิได้แบบแหนงมันขายเนาะ เราจะจุลินทรีย์ไปใส่ต้นไม้กันนะคะ พี่น้องมาเบิ่งต้นไทรเกาหลี ไทรเกาหลีมันได้กินฝุ่น นี่ ไทรเกาหลีมันได้กินฝุ่น งามค่ะ เอาเพชรออกมาเบิ่ง ไทรเกาหลีมันได้กินฝุ่นพี่น้อง แบบว่า เขียวงามแฮง เขียวแบบ เขียวแหล่ เขียวงาม สิถ่ายให้เบิ่งตอนแจ้งๆ ให้เด้อ เมื่อคืนนี่ เมื่อวานนี่ถ่ายตอนมืด ถ่ายเบิ่งตอนแจ้ง เขียวแบบ เขียวแบบชุ่มชื่นแฮงหั่นนะ ในเมื่อเราใส่จุลินทรีย์ ก็ต้องหดน้ำหลายๆ เพราะว่าคันหดน้ำบ่หลาย มันก็สิเฮ็ดให้ต้นไม้มันตาย คันหดน้ำบ่หลาย มันสิเฮ็ดให้ต้นไม้มันตายเด้อพี่น้อง เดี๋ยวสิพาไป ใส่จุลินทรีย์เสร็จแล้วสิพาพี่น้องไปเบิ่งไอ้หน่อไม้ แล้วก็เบิ่งความงามของไทรเกาหลีพี่น้อง จั่งซี้แหละมันกะถ่ายคลิปมันกะแยกแยกเนาะ ต้องคอยจับกล้องไปเนาะ หากต้นไม้ด้านนะ มันได้กินฝุ่น ได้กินปุ๋ยอันนี้นะ เฮาหดน้ำหลายพร้อม มันเริ่มเขียวแบบว่า เขียวแบบแปลกหูแปลกตาแฮง เขียวแบบว่าแปลกหูแปลกตาแฮง กำลังเริ่มค่ำ ต้นไทรเกาหลีกะงามพี่น้อง อยากบอกว่างามนั่นแหละ เขียวแบบ เขียวแหล่แบบ อันนี้ก็เริ่มแตกยอดเลย เพราะว่ามันเป็นฤดูแล้ง ถ้าหดน้ำหลายหั้นนะ หญ้าก็เริ่มเกิดหลายแล้ว ขนาดบ่ใส่สปริงเด้นี่ พยายามหดแต่ในจุดที่เฮามีต้นไม้ แต่ว่าสุดท้ายแล้วหญ้ามันก็เกิดหลายคือเก่า คันใส่สปริงเกอร์นี่แฮงสิเกิดหลายหญ้านะพี่น้อง หญ้ามันหลาย เอาสีนี่แหละ ให้ดินมันมีจุลินทรีย์ มันจะได้เติบโตเร็วๆ พี่น้อง ให้ดินมันมีจุลินทรีย์ให้กับต้นไม้มันเด้อ แต่ว่าต้นไม้ที่มันบ่ใหญ่จักเทื่อ บ่ใหญ่จักเทื่อ เฮาใส่นี่ลงไป มันเฮ็ดให้ดินมีจุลินทรีย์แล้วมันก็งาม เดี๋ยวเฮาจั่งเบิ่งไทรเกาหลีฝั่งนั้นแฮงเขียวงามเลย แบบว่าเฮาตัดอะไรได้รอบปีที่แล้วเนาะ มันละเป็นแบบเป็นแผ่นแบบนี้ ก็สิ มันเริ่มเขียวแบบเต็มแบบบ่เห็น เป็นช่องว่าง มันก็เริ่มงาม ฝั่งนี้ก็แบบเขียวจนแหล่แบบงามแฮงพี่น้อง มาดูความเขียว งามทุ่งนาครี เป็นต้นดอกไม้ ไกลเมือง หมู่พี่น้อง เบิ่งความเขียวแบบว่า มันเขียว มันได้กินแบบว่า มันได้กินไอ้ เอิ้นว่าหยัง ได้กินผุย แล้วมันก็แนม เริ่มเป็นพุ่ม เริ่มแนมสิบ่เห็น นี่ เริ่มแนมสิบ่เห็นสอดกำแพงแล้วพี่น้อง เริ่มงามเลย แน่นนาน ที่จะไม่ยอมครับ ยืนบนถนนสู่ฝันลำพัง จากเช้าจน มาดูความเขียวของไทรเกาหลีกัน แล้วค่อยไปเบิ่งหน่อไม้ออกพี่น้อง นี่ แสงยังมี แสงยังบ่งามปานใด แสงยังสะท้อน แน่นนะ บ่นึกว่าสิใหญ่ไวปานนี้พี่น้อง อันนี้อายุ 2 ปี จากที่เริ่มปลูกต้นไม้ ปลูกอันนี้มานี่พี่น้อง 3 ปีได้นี่ จากเดิ่นแห้งๆ กลายเป็นต้นไม้สีเขียวงาม นี่ ฝั่งนี้แห้งคัก แห้งเขียวงาม อันนี้ก็กำลังเริ่มจะได้ตัดพุ่มแล้ว นี่ไง มันงามเกินปน ตัวเป็นพุ่มนี่ก็คักๆ เลยพี่น้อง เนาะ เขียวคักอีหลี แบบเขียวแบบ เขียวแบบ มึงนี่ ความเขียว เขียวงามแบบ นี่ จากที่แบบว่า เฮาอันนี้นะ เดี๋ยวจะได้ตัดออก นี่เห็นบ่ อันนี้ก็บ่ได้ตัดอยู่ ความเขียว ความเขียวเด้นี่ พวกล่ำซำก็กำลังเริ่มเติบโตฝั่งนี้ ปีหน้าก็สิเป็นต้นใหญ่เป็นสั้นเป็นสั้น บังแดดให้งาม หมากนาวกะดกดกพี่น้องเอ้ย เจอจุลินทรีย์ลงไป ดกทั้งดอก ดกทั้งหมาก เห็นบ่หมากมันนะ เป็นปุ่มๆ อยู่ ติดดีๆ ดะ ออกยอดใหม่อีก นั่นนี่ นั่นนี่ นาว เฮ้ย เฮ้ย ศัตรูพืชเริ่มมาแล้วเว้ย เดี๋ยวต้องเก็บแล้ว บ่ซั้นเขาผงโรยมาโรยเลยนี่ เพิ่นผู้นี้นะ อันนี้แล้วก็เริ่มแตกยอด ต้นนี้มันได้เป็นหมาก เขาก็เริ่มแตกยอด นะครับ ไปดู ตรงมีสองต้นนี่ก็บ่ใหญ่เทื่อ แต่หมากนี่ หมากนี่เริ่มใหญ่เลย มาดูหน่อไม้เว้ย หน่อบักใหญ่เลย หน่อใหญ่แฮง นั่นนี่ หน่อใหญ่งามแฮง บางครั้งชีวิตเราก็ไม่ได้ต้องการอะไรมากมาย ต้องการแค่ธรรมชาติ นี่ ใหญ่สุดหน่อเด้ อยากบอกว่าเธอสวยมาก เดี๋ยวจะขอถ่ายรูปเธอหน่อย เดี๋ยวค่อยปกเธอไว้ เดี๋ยวเธอจะเหี่ยว แห้งแล้วเธอก็จะตาย นี่เหมือนกัน ย่านบ่ทันพ่นก็สิหลายดอกพี่น้อง เพราะว่ามัน เฮาเอาเฟืองถมเด้ เห็นไหม สุดท้ายหน่อไม้ฉันก็ออกหน่อ ฉันรดน้ำมันเยอะ แต่ฝั่งนี้ยังไม่ได้สังเกต มันได้พ่นดอก เพราะถมเฟืองสูงอยู่ มาดูการเปลี่ยนแปลงของมะกอกกัน งามบ่ คันแบบต้นมันใหญ่ขึ้นอีกจักหน่อยมันก็สิงามเด้นี่ นี่ เหลือหมากมันก็สิประมาณนี้ละจ้ะ ก็สิดก กำลังเริ่มออกงวงดก รอดูมันออกลายต้นมันสิเป็นแนวใด นี่จ้า เห็นไหมเริ่มเป็นงวงแล้วจ้ะ หนึ่ง สอง สาม พวงหนึ่งก็สิออกสามหมากเลยแบบนี้ ก็สิเป็นพวงแบบนี้เด้ คันซั่นฝากบรรยากาศไว้ส่ำนี้แหละพี่น้องจ้า ทักทายกันตอนเย็นจ้า